আইজ 40টা বছর পরে বিদেশ থাকি দেশো আইলাম। পয়লা গিয়া আমার গিন্নির মুখখান দেখমু। আহ, জানখানো কত শান্তি পাইমু। আহ, আমার গিন্নি তো মনো কয় জুয়ান রইছে। আচ্ছা, অউক দে, মিলিয়া মিশিয়া বাকি জীবন কাটাই দিমু নে। রুশি, আয় বেটি, তোর বাপ কিবা আইয়া হারছইন। তো চলো। তোর মায়ে আমারে গালিবা এসে। দেখিস গো মাই, পড়বে, হ্যাঁ? আচ্ছা, আচ্ছা, খেয়াল করিয়া। সাবধানে যাও। ও কে বেটি? আম্মা আর কি, তুমি চিনরায় না নি? আম্মারে ভুলি গেছো, ইয়া আল্লাহ রে বো। ড্যাডি! হ্যাঁ? কিগু মাতলো? আব্বা, আমি মাতছি। আব্বা, ড্যাডি চিনো না নি? ড্যাডি মানে আব্বা। অখান তো চিনো না নি? আব্বা। দে বেটি, তুই আমারে জিত্তা তাতে মারিলা রে। ডেড, ডেড মানে মরা। মরা না রে। আব্বা, তাইলে আমার লাগি কিতা আনছস? পাঙ্কু টাঙ্কু শার্ট প্যান্ট আনছো নি তুই? হ্যাঁ? মাইনষে কইবা কিতা, বিদেশ থাকি আইছইন বাপ, আমার পাঙ্কু টাঙ্কু শার্ট প্যান্ট কিতা আনছইন নি তোর বাপে? পাঙ্কু? সালাম আলাইকুম বিয়াই, আমি আইছি। ওয়ালাইকুম সালাম বিয়াই, আইছো নি? আপনার বিয়াইয়ে আমারে টেলিফোনে হক্কলতা কইছইন, বুঝছইন নি? আপনে যে সব সময় তান লগে লাগি থাকইন ফোনে, ইখানও কইছইন। আর অউ আইলে বুলে যাইতা চাইন না, পড়িতা হইন নাকি? ইখান বিয়াইনে হুদা কথা কইছইন। ই সুযোগ কুনু তাইন আমারে দেইন নি। তে আর বউক্কা না, রোদির মাঝে কষ্ট পাউক্কা না, আইউক্কা ঘরো। আয় গো, আয়, আয়, আয়। এ বেটি বৃষ্টি, ধর, অগুতা নে। ও মাই। ও। আম্মা, আব্বারে লইয়া গপ করো, আমি কাপড় পাল্টাই আই। তুমি আও না কিতার লাগি? তুমি যাও না কেনে? আমি বাইরে যাই, নিমাই বসি দিয়া। যাও, যাই। বিয়াই, আপনার আইতে খুব কষ্ট অইছে না নি? আসলে আপনারে দেখতে আমার খুব খুশি লাগে। ও বিয়াই, আপনে মনে হয় বড় কষ্টে বইছইন। জি না, ভালা লাগে, ভালা লাগে। এক কাম করউক্কা, আপনে অনো আউক্কা, রিল্যাক্স মনে বইবা। বই, অনো বই না। না, অনো আউক্কা। অনো আউক্কা। ও ভাই, আউক্কা। ও ভাই, এই তো আইছি, আইছি, বই গেছি, ও ভাই। বই গেছি, বই গেছি। বউক্কা, আরাম করি বউক্কা। আল্লার বিয়াই, অউ কান্দাত বই গেলগি, হরাইতাম পারলাম না। ও বিয়াই, খাইয়া আইছইন নি? অয়, খাইয়া আইছি। বিয়াইয়ে খাইয়া আইছইন। আরবার আমরা একলগে মিলিয়া হকলে বইয়া খাইলিমু নে। তুমার আগর হকলতা রইছে, কুনতা ভুলছো না। আল্লায় যে ছবি দেখাইছইন, ইখান ভুলা যায়নি। তুমিও কও চাইন, ও বিয়াই, আপনেও কইন না কেনে? গুলামর ফুয়া, 2 দিন পরে আইলে না নে। বিয়াইরে পাইয়া তো একবারে লেটি গেলায়। কুনটা ব্যবস্থা করো, মুখো দেই দো। ওই, ওই, হ্যাঁ? তুমার সাথে কেন সব ভুলি লাইছি। আচ্ছা, নি। ওই, ওই, তে উঠো, ওই, উঠো। দাঁড়াও, আও। যাও। বউক্কা বিয়াই। বউক্কা বিয়াই, বুঝছো নি? বউ। নড়ছিলাম বুঝতো নায়। কাফিরে দেখি হকলতা বুঝে। বিদেশ গিয়া আরো চালাক অইগেছে। আর আইছে মানতে খালি কুচাই কুচাই মাতের। গাইট লাগি আরো রইলে না নে কত বছর। আইছে ফট করি। আইয়া আমারে খালি গুতার ন, খালি গুতার। দুলাভাই, আইও দোকানো, কিছু খাইয়া আই। ধুর, আখালর আখাল। খালি আস্তা দিন খাইতো, খালি আস্তা দিন খাইতো। তাইর লাগি পকেটো 2টা টেকা রাখতে পারি না। দে বারাই যা। তুমার কুন দিন খাই, থাকে নি পকেটো টেকা উকা? এরে বাছা, কানর তলামুখা কিবা না লুয়াই দিও। ভাইসাব, তুমি দেখি তাইর লগে আবার মাইর লাগাই দিছো। ভাইসাব, দোকানো যাইবা নি? যাইতাম তো আছলাম। 20 টেকার একটা মিল্ক আনছি আমার লাগি। কিপটারে কইরা, যাইবা তাইন দোকানো। ধুর! তুমি এক কিপটা, ভাইসাব আরো বড় কিপটা। তোমার কাছে টেকা নাই নি, আইবার সময় 300 টেকা এনে দিলাম। তুই আমারে কিপটা করে। তোর বাড়িত পিঠা লইয়া গেছলাম। কেউ কইতো পারবা নি ঘরর যে রতনার কান থাকি টেকা পাইছি আমি? আমার পকেট থাকি, নিজর পকেট থাকি টেকা দিয়া তোর বাড়িত পিঠা লইয়া গেছলাম। আর তুই আমারে কিপটা করে। আচ্ছা, উনি। ভাইসাব, রাগ করইন না, আর আমি টেকা দিয়ার, আপনে একটা মিরিঞ্জা আনি দেন। জি না, লাগতো না, লাগতো না, অসুবিধা না। ও আমার টাইন টেকা আছে, মনো থাকে না আর কিছু সময়। জানুন। কিতা? কিতা অইছে? ডাকরা কেনে? তুই বাইরে চাস নি, ছোট বোনের জামাইর গেছে মনে হয় বেইজ্জত করতে। মাইগো, আগে নু নাম্বা মাতলায়, তোমার কাছে টেকা আছে, তে অখন আমার কাছে খুঁজো কেনে? তে উবাও, দিরাম। আর কুনু সময় জানু আমার সামনে নাম্বা মাত না অয়। ওই নও, 50 টেকা দিরাম, 20 টেকার কার্ড আনবায় আর 30 টেকা জানু আমার পাই, নাইলে খবর আছে। আচ্ছা। দেখো, আমার টেকা যদি নিবায়, তে তোমার খবর আছে। যাগি, যাগি। আরে যাগি। ও ভাই, আছইন, কিতা মাতো খালি মানষরে, কিতা বুঝা। 5 বছর আগে ফুরির বিয়া অইলো, আইয়া গেলায়। আরো 2 বছর অইলো, আইয়া গেলায়। খালি 40 বছর, 40 বছর কও মানষরে। ইতা কিতা কররায় তুমি? দূর, ও বিয়াই এগু না আতার লাখান লাগি রইছে। ওগুরে বিদায় করবার লাগি এলা করাম। বিয়াই না থাকে না, এলাই কিতা অইছে? ও চিনালে, কি দরদ? আমি 40 বছর ইতা আইছি না। ছাড়ো। আরে, তোমার বাড়িত আইছি, পারলে দূরে দূরেই থাকি। মাইগো মাই, দেখরায় নি? আমি আতে কই থাকতাম নি, নো? এরে, কেটকেটি আনতা বন্ধ করো, অতদিনে ওই বাড়ি আইছি। সোনা ময়না, নিরাই ঘুমাই থাকো। আব্বা আইছইন, আব্বারে খাবানি লাগবো, তার আম্মারে গিয়া তার সাথেও ধোয়া লাগবো। আসলে তুমি ইতা ব্যবহার ভালা করতায় না। আমার লাজ শরমও নাই। নিরাই ঘুমাও, না পারলে বৃষ্টিরে গিয়া দোকানো লইয়া যাও। আচ্ছা, তুই যাও, যাও, তুমি আমার সামনে থেকে হরি যাও। আমি মনে হয় দিন দিন জোয়ান হলাম। বৃষ্টি, ও বৃষ্টি, ও ভাই, আছে রে বই। কি ডাকো? তুইও দেখি তোর বইনর লাখান রুটা কাটা। কিতা কও? ও সোনা মাই, আমার বইনে তোমারে কুনটা মাতছে নি, রুটা কাটা কও? তুমরা ইলা কেনে? এক জোড়া মাতলে ছেট ছেট অইয়া যাইতো। ও মাইনা, কিতা করতাম তে? আবার বললা আমি তোমার মাথা টিপাইয়া দিতাম। দে রে বইন, মাথা আনতে টিপাইয়া দে। 50 বার করো। হ্যাঁ, তোর বইনে তো মানি ব্যাগ আনছে না, বারবার কইছি মানি ব্যাগ আনতো, তুই আইছে মানি ব্যাগ। তুমি আসলে যে কিপটা, বাটপার, ঠগ, আস্তা মুলে, বাইয়া লাম তুমিও। ছি, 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 অত বাটপার কেনে? তা দে তো বাইয়া দিবি না বাদে। না, বাদে দিলে অইতো না, আমার নগদ কাম। দিলা, তুই না আমার বইন, 50 টেকা দিবি না বিকালে ভাই। জবান ঠিক থাকে জানো, বৃষ্টি কিন্তু কারবার টেকা ছাড়া কিচ্ছু বুঝে না। জানি রে বইন, জানি দে। বিয়াই, আইজ বাক্কা কতদিন পরে পেট ভরি চাইরটা ভাত খাইছি। বহুত মজার রান্দা রানছইন বিয়াইনে। শান্তি লাগছে আইজ খাইয়া। শান্তি লাগছে। ইতা খানি আমার পছন্দ অয় না। কথা বুঝছো নি? ওই যে আমি বিদেশ আছলাম, আরে ভাই, দুম্বার মাংস, ও সামান্য মশলা দিয়া নিজে রানছি, খাইছি, আত লইয়া লইয়া খাইছি। বিদেশে আর বিদেশে বিয়াই, মানে আমি আইজকে যে খানি খাইছি, আমার মনে হয় আমি বহুত ভিআইপি জাগাত খাইলাইছি। এই তো, কথা অইলো, বিয়াই, বিকালে যাইবা কিনা নাই নাকি? না, মানে, কইছিলাম আরে, গিয়াও কিতা করতাম, বাড়িত তো একলা। ও, আচ্ছা। না, ইয়ে করাম, আমি তো বহুত দিন পরে, 40টা বছর পরে জি, জি, জি। ও কথার লাগি কইয়ার আরে, আপনার লগে থাকিয়া সময় না কাটাই দিলাম। না, না থাকা বালা, বিছনারও কিছু অভাব আছে। ইয়ো, গেলে কি বালা, ইয়ো, যে ফুরি থাকউক দুই চাইর দিন, যাইবো নে ফুরি। ও না, ফুরি থাকতো, আমি কইরাম আরে, আমি তো একলা বাড়িত গিয়া রান্দা উন্দা কে করবো। ও কইছিলাম আরে যে দুইজনে ফাঁকাই ফাঁকাই একটু সময় কাটাই দিলাম। ও, আচ্ছা। কতদিন পরে তো পাইছি আপনারে, 40টা বছর পরে। আচ্ছা, না তে এক কাম করো, ইয়ো, ফুরিও না যাইবো কি না, আপনার অসুবিধা অইতো দিতাম নায়। ইয়া, ই কিতা কইন, ফুরি তো আইছিল শখ করি বিয়াই থাকতো। ই কিতা কইন বিয়াই? আপনার অসুবিধা করিয়া আমি ফুরি রাখি লইমু? না, না, ফুড়ি লইয়া যাইবা গিয়া। আরবার কতদিন পরে আইয়া দুই চাইর দিন থাকিয়া যাইবো নে। কইস না মানিক বিয়াই, অসুবিধা নাই। থাকি যাউক দে ফুড়ি গুলি। আইছে যখন কইবো দেবো বাজানে লইয়া যাইরা গিয়া আমারে। ইয়া আল্লাহ, ইজাত ফুড়ি আমি জন্ম দিছি না বিয়াই। আপনে অখন কউক্কা, অখন আপনার লগে যাইবো গিয়া। কথা বুঝছইন নি? না, না, কইস না মানিক বিয়াই। না, বুঝলাম, বুঝলাম। যাইবো কি? বিয়াই বুঝো না নি? অতদিন পরে আইছি, একটা খেয়াল ওয়াল করতা তো। আপনারে তো ইয়ানো আমার জানে মন না যাইতাম। ও, এমন একখান কথা কইলা বিয়াই, যেমন আপনে আমার বিয়া করা বউ, অতদিন পরে। না, বউ না। মায়া নু মায়া, বিয়াই তো জানো। আসলে আপনারে এমন কিতা লাগে, আমার তো মায়া লাগে। জানে হয় না আপনার কান্দা থাকি হরতাম। ই আমি বুঝতাম পারছি বিয়াই, আমি বিদেশ থাকি অনুভব করিয়াছি আমার সংসারর প্রতি আপনার যে মায়া। বিয়াইন ছাড়া আর ইখান কে কইবো? আমি জানি ইখান বিয়াইনে কইছইন। আপনার এক ভাগ্য, বিয়াইনর লাখান একজন বউ পাইছইন। আল্লার বিয়াই, আমি বিদেশ থাকতে নৌকা বউত দৌড়াইছো, অখন আর পারতায় নায়। বিয়াই, আছইন নি বাড়িত? অয়, অয় বিয়াই, বাড়িত আছি, অত বছর পরে আইছি, আর বাড়িত থাকি বার অইতাম না। ইয়া আল্লাহ বিয়াই, অতদিন পরে আইলায়, ভালা মন্দ কিচ্ছু খাওয়াইতাম পারলাম না। আইজ রাইত দেশি মুরগি রানমু। আর তুমি কিতা অত বিয়াইয়ে মিলিয়া মজা করি খাইবায়। হ্যাঁ? তুমি কারে বুঝাইরায়? কেনে? বিয়াই উড়াউড়ি করতা যাইতা না, বিয়াই কইলাম। রাখউক্কা, বিয়াই উড়াউড়ি করতা। তুমি এক কাম করো না, তুরা পান লইয়া আও, যাও। আচ্ছা, পান আনলাম। বিয়াই থাকো। অতদিন পরে আইছইন, থাকো। তাইন যাইতা কি করি উড়াউড়ি করতা, তে আর থাকো, থাকো করতা এখানে। 40টা বছর পরে তোমার, যাও, পান লইয়া, পান লইয়া। যাও, থাকো, কই, ও। বিয়াই, কইছিলাম আরি, যাইমুগি তো ঠিক, কিন্তু ফুড়িগুরে কেমনে কইমু যাওয়ার কথা? ই টেনশন আপনে করউক্কা না বিয়াই, আমি ফুড়িরে বুঝাইয়া কইমু নে, ফুড়ি আপনার লগে যাইবো, রাগ করতো না। বিয়াই, 40টা বছর পরে আপনে আইছইন, আর মায়ায় জ্ঞান না, বুঝলা নি? ও তো আপনে বুঝছইন, 40টা বছর। 40টা বছর। ও বিয়াই, কিলা 40টা বছর? হায় রে কপাল আমার, ও বিয়াই, আপনে ও কথাখান কেনে বুঝইন না, 40টা বছর। আমি বুঝিয়ার বিয়াই, ওটার লাগি তো কইরাম, আরো কয়টা দিন থাকি যাই আপনার লগে। বিয়াই, আমি অখন ভাঙ্গিয়া কইতে বাধ্য অইরাম, 40টা বছর, 40টা বছর, ও কথাখান আপনে কেনে বুঝইন না? আরে বিয়াই, আমি তো ও কথাউ আপনারে বুঝাইতাম চাইরাম, আপনে কিলা ভুলতা, মায়া, মায়া, 40 বছর মায়া আপনে কিলা ভুলতা? আপনার লগে সম্পর্ক অইছে আমার 5 বছর, আমি 5 বছরর মায়া ভুলতাম পারিয়ার না। আর আপনে কিলা 40 বছর মায়া ভুলিয়া থাকতা? তে কেনে বিয়াই, আমার কথা কেনে বেরোসরা লাগি যায়? কেনে আপনে আমার কথাখান বুঝইন না? আমি বুঝিয়ার বিয়াই, বুঝিয়াউ তো কইরাম আমি, আপনে নু বুঝরা না। বিয়াই। দেও পান তো। নেও, পান খাউক্কা। আর আপনে যতউ কইন না কেনে। থাকতা না। না, তাইলে তো আর জোর করি কিচ্ছু করা যাইতো না। বিয়াই, আপনেও। আমি তো মনে করছিলাম, হকলে মিলিয়া থাকলে খাই ফুর্তি করা গেল নে। ইখান আর ইখান না। বিয়াই যাওয়াও লাগে, বাড়ি একলা। আচ্ছা বিয়াই, আপনার বিয়াইয়ে এত বুঝানি আপনারে বুঝাইলা, তারপরে তো পাগল অইছে না যাইতা কি? বাড়িত গিয়া কিতা করতা? আমরা সবর লগে মিলমিশ থাকতায়, খাই ফুর্তি করতায়, ফুড়িও তো না আছে। বাড়িত কে খাওয়াইবো, রান্ধি বাড়ি কে দিবো? ফুর্তি করতায়, ফুর্তি করবায় নে, আস্তা জীবন আছে। বিয়াইরে আমি বুঝাইয়া কইছি, বুঝছো নি? আর নাইলে তানে জীবনে হো যাইতে দিলাম না নে। আচ্ছা, তাইন থাকইন না তো জোর করি রাখতাম পারতাম নায়। যারান যারান কাম আছে। ও বিয়াই, দেখইন না নে, রিলটা ঘুরানি যায় নি। বিয়াইনে মনে হয় রাগ করতা। ও বিয়াই, এ দেখো আর গুটাটা দেউকা না রে ভাই, 40টা বছর। You bloody gasket! এই নাম কি? এই, আপনে কিতা কইলে? গাড়িটা না অয় তুমার নিজর, রাস্তাটা তো তুমার বাপর নায়। দেখিয়া চালাইতে পারো না? দেখো চাই কাপড়র অবস্থা কিতা করছো। সড়কো আটার সময় চউখ দুইটা কিতা কপালো থাকে নি? না।